การเป็นเจ้าของบริษัททำความสะอาดหรือเปิดร้านค้าเล็กๆ ในสวีเดนบ่ได้ง่ายอย่างที่หลายคนคิดเลยค่ะ หลายคนอาจสิมองว่าเป็นเจ้าของกิจการอาจสิสบาย แต่ความจริงแล้วเราต้องทำเองทุกอย่างแทบทั้งหมด ตั้งแต่หาลูกค้า ติดต่อประสานงาน วางแผนงาน ออกใบเสนอราคา ทำบัญชี เช็คอุปกรณ์ ไปจนถึงลงมือทำงานเองในหน้างานด้วย โดยเฉพาะงานทำความสะอาด บางมื้อต้องตื่นแต่เช้า บางมื้อก็เลิกดึก ถ้าพนักงานป่วย เราต้องเข้าไปแทนทันที ไม่มีคำว่าเลือกงานหนักเบา เพราะเราเป็นเจ้าของเอง เราต้องรับผิดชอบทั้งหมด งานจะออกมาดีหรือไม่ดี ชื่อเสียงบริษัทอยู่ที่เรา อีกเรื่องที่หลายคนต้องรู้ คือเรื่องค่าแรงและกฎหมายแรงงาน ที่นี่ค่อนข้างชัดเจนมาก ถ้าเราสิจ้างพนักงานนอกเหนือเวลางานปกติ ต้องจ่ายโอที จ่ายเพิ่มตามกฎหมาย ซึ่งเป็นเรื่องที่ถูกต้องและยุติธรรมกับพนักงาน แต่ในมุมของเจ้าของ ต้นทุนก็สูงขึ้นมาทันที เพราะฉะนั้นหลายครั้งเราต้องเลือกทำเอง เพื่อควบคุมต้นทุน และเพื่อให้บริษัทเดินต่อไปได้อย่างมั่นคง เหนื่อยไหม เหนื่อยค่ะ แต่เรารู้ว่าทุกชั่วโมงที่เราลงมือทำ คือการประคองธุรกิจของเราเอง เรื่องการเงินก็เป็นอีกเรื่องหนึ่งที่สำคัญมาก ที่นี่ระบบบัญชีค่อนข้างเข้มงวด เงินทุกบาททุกสตางค์ของบริษัทต้องชัดเจน อาจสิซื้ออุปกรณ์ ซื้อของใช้ หรือเบิกเงินออกจากบริษัท ต้องมีใบเสร็จ มีบิล มีหลักฐานทั้งหมด เราบ่สามารถหยิบเงินบริษัทไปใช้ส่วนตัวตามใจได้ มันต่างจากความคิดแบบบ้านเรา ที่บางครั้งอาจจะแยกบ่ชัดระหว่างเรื่องเงินบริษัทกับเงินส่วนตัว แต่ที่นี่ทุกอย่างต้องแยกชัดเจน โปร่งใส และตรวจสอบได้ตลอดเวลา เพราะหน่วยงานรัฐสามารถตรวจสอบย้อนหลังได้ การเป็นเจ้าของกิจการในต่างแดน จึงไม่ใช่แค่เรื่องหาเงิน แต่คือการเรียนรู้ระบบ เรียนรู้กฎหมาย มีวินัยกับตัวเอง และซื่อสัตย์กับธุรกิจของตัวเอง บางมื้อเราอาจจะรู้สึกเหนื่อย รู้สึกกดดัน เพราะทุกอย่างอยู่บนบ่าเรา แต่ในขณะเดียวกันเราก็ภูมิใจ เพราะเราสร้างมันขึ้นมาด้วยสองมือของเราเอง ไม่มีอะไรได้มาง่ายๆ โดยเฉพาะทำธุรกิจในต่างประเทศ ต้องอดทน ต้องรอบคอบ ต้องคิดก่อนทำเสมอ แต่ถ้าเราตั้งใจจริง มีวินัย บ่ยอมแพ้ มื้อหนึ่งผลลัพธ์มันสิตอบแทนความเหนื่อยของเราแน่นอน เจ๊น้อยเชื่อว่าแบบนั้น ถ้าคลิปนี้ดีมีประโยชน์ก็ฝากกดไลค์กดแชร์เป็นกำลังใจให้เจ๊น้อยสวีเดนแหน่เด้อจ้ะ